เห็นใบแล้วนะ นี่ ไปพี่น้อง พี่น้องเบิ่งฮอยคนมาเก็บจ้ะ ฮอยคนเก็บคนดึงนะพี่น้อง แตกหมดเลยดู เนาะ คนละฮอยคนเก็บจ้ะ เห็นบ่ แตกหมดเลย เห็นบ่ โอ้ย เขาเจ้ามาดึงเอา ดึงเอานะ โอ้ย โทษจ้ะ โทษ บ่เห็น อัน แน่ โอ้ย มันอยู่ใต้ต้นหญ้าจ้ะพี่น้อง มันอยู่ใต้ต้นมอส เห็นไหม เห็นใต้ต้นมอส โอ้ย เห็นไหม จ้ะ แล้วหันเห็นแวบๆ อยู่พี่น้อง นี่ นี่จ้ะ เห็นปะ โอ้ย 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 นั่น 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 เห็นปะ อยู่ในต้นหญ้าจ้ะ เห็นปะ มีอีกบ่ อยู่ใต้ต้นหญ้า นี่ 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 อยู่ใต้หญ้าจ้ะ เห็ดมันปูจ้ะ เห็ดมันปู สิได้ป่นได้แก้วแน่เลยมื้อนี้พี่น้องนะ โอ้ย โทษเด้อค่ะ ที่ติงแฮง เบิ่งเด้อพี่น้อง นี่ นะ โอ้ย เห็นบ่ ได้อยู่เด้อจ้ะ มันนะ เห็ดน้อยๆ เห็ดแห้งแล้งจ้า เห็ดแห้งแล้งจ้ะพี่น้อง นะ ฝนบ่เกิด เอ้ย ฝนบ่เกิดว่ะ ฝนบ่ลงก็พยายามเกิดเด้อจ้า โอ้ ตาอีโตนหายพี่น้องเอ้ย นี่ บ่ ฝนบ่มาเลยพี่น้องเอ้ย เดนมาร์กก็ได้ ตาอีโตนสาดเห็ดดูล่ะ เห็นบ่ นั่น โอ้ย โอ้ย แตก นี่ เห็นบ่ เดี๋ยว นี่บ่ธรรมดาเด้ นี่เอาค่ะ บ่ได้เอาแนวมาใส่ โอ้ย เห็ดอยากเกิดเด้อพี่น้อง บ่แม่นบ่อยากเกิดเด้อ แต่แห้งแล้งฮ้ายจ้ะ แห้งแล้งฮ้าย นี่ เบิ่งดีๆ จ้ะ บางทีเฮาก็เหยียบเอาแหละ นั่น นั่น มันจะเกิดแล้วพี่น้อง เห็ดน่ะนะ แต่ว่ามันแห้งหลาย ฝนบ่ลง นี่ เนาะ นี่เห็นบ่ ได้ป่นแน่ๆ ละมื้อนี้ข้อย ได้ป่นแน่จ้ะ ได้ป่นแน่ๆ เห็ดอันนี้ต้อง เห็ดขาจ้อยๆ ค่ะ มันแห้งแล้งเนาะพี่น้องเนาะ ขาจ้อยแจ้งแห้งอยู่เห็ดเนี่ย โอ้ย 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 อันนี้เหยียบไปนี่ โอ้ยเนาะ เฉียดฉิว เฉียดฉิว เนาะ เห็นไหม นั่น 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 เห็นไหม เนี่ย เห็นไหม นั่น เนี่ย อย่าว่าเด้อจ้ะ แต่ระวังหั้น นี่นะ ลุกแฮงย่างแฮงบ่ได้ค่ะ ถ้าลุกย่างแฮงเหยียบเลยพี่น้อง นะ ลุกย่างแฮงบ่ได้ เหยียบแน่นอนเลยนะ เห็นนะ เอา โอ้ย แตกหมดแล้วเนาะ โอ้ย ไผ จักแมลงกิน จักคนมาเก็บก่อนเด้อจ้ะ โอ้ย อยู่ใต้มอสแหม นางอยากเกิดอยู่จ้ะ เห็นบ่น้อยๆ นะเนี่ย เนี่ย โอ้ย ค่อยๆ ถกขา ค่อยๆ เหยียบไป เหยียบไป เห็ดมันปูจ้า เห็ดมันปู เห็ดมันปูค่ะ ค่อยๆ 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 เฮ็ดแฮงบ่ได้ เนี่ย โอ้ย แตก ว้า แตกซ้ำ โอ้ย นั่น นี่ มีอีกบ่ มีอีกไหมคะ ว่าหันเห็นอยู่ได้ล่ะ เบิ่งสินะ มึง นี่ อยู่ใต้นี่ อยู่ใต้มอสอะจ้ะ มีอยู่พี่น้อง แต่ว่าเขาบ่ทันได้นั่นแฮะ นี่ อยู่ใต้มอสจ้ะ อยู่ใต้มอสเด้ มา นกจ้ะนก นี่ แมลงกินเบิ่งนะพี่น้อง แมลงกินหมด เหลือติ่งน่องต้นเนี่ยนะ เห็นไหม แมลงกินเนาะ ขึ้นมาก็บ่ได้ ทั้งแห้งทั้งหยังอะจ้ะ นะฮะ ขึ้นบ่ได้ก็มี แห้งก็มี เอ้า โอ้ย โอ้ย อยู่ใต้มอสเลยพี่น้อง เป็นบ่นะ นี่ นี่ ใต้หญ้า ใต้หญ้า เนี่ย มันอยู่นำมอสจั่งซี้แหละ ป้าต้องเปิดหาเนาะ ป้าต้องเปิดหานี่ ร่องรอยนี่ หาปานว่าหาไอ้นั่นเลยจ้ะ ลักษณะเดียวกันกับหาไอ้เห็ดเอียงก็ เห็ดเผาะบ้านเฮาหั่นแหมพี่น้องเอ้ย นะฮะ หลายเติบอยู่เด้จ้า นี่เห็นบ่ นี่ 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 ป้ากองไว้นี่ นี่ เห็นบ่ นี่หลายเติบแล้วนะจ๊ะ นี่ ไปเบิ่งต่อกันค่ะ เดี๋ยวจั่งสิกลับมาเอา นี่ นั่งดอกห่างๆ เด้อค่ะ บ่ค่อยขึ้นนะพี่น้องเด้อ เนี่ย เห็นบ่ นี่ เห็นบ่ ที่มีอยู่ค่ะ โอ้ย ดึงหญ้าขึ้นมาค่ะ ดึงหญ้าขึ้นมาค่ะ หักดอกนำพร้อมจ้ะ นี่เห็นบ่ นี่ พี่น้อง ป้าเก็บได้หม่องละน้อยละนิดแต่จ้ะ สิได้พอซุปแล้วมื้อนี้ เดี๋ยวป้าไปต่อจ้ะ ป้าไปต่อ